갑자기 또 게임했냐? 나도 열심히 살고 있거든. 밤늦게까지 알바하더라 그래. 그거 개몰래대? 저는 캐나다로 가려고 해요. 아이씨, 나도 뭐 다른 인생 한번 살아보고 싶다고 그런 거지. 다크하다 진짜. 친구분 주무시고 계신데 꺼져. 네? 우리 인생은 그렇게 스펙타클한 게 없나? 걔네랑 그 새끼들 지금 뭐하고 살까? 캐시 3터치야. 잘 나가. 행복하세요. 행복하세요. 이땅 씨가 잘하면 오늘 깎아줄게요. 아저씨가 제 허벅지 만지셨잖아요. 내 인생에 반격 같은 건 선택지 없었다. 그런데 그날은 왜 도대체 어디서 어떤 용기가 생겨서 사람을 죽이나 죽였는데 지금도 봐. 죽이고 보니 죽어 마땅하게 만들려. 태어나긴 했는데 도대체 어떤 구실을 할 수 있을지 모르겠어서 그저 한심하게 살았어요. 그래서 그래요. 반듯한 사람이 사람 구실을 하는 사람이 되어서 돌아올게요. 인간 쓰레기들을 그냥 청소한 것 뿐이지 청소한 게 잘못한 건 아니잖아요. 그러니까 도망칠 이유가 없다. 씨발 존나 병신같이. 혼자서 제대로 할 수 있는 것도 아무것도 나 너무 무서워. 이상의 레이더에 걸려든 사람들은 인간이 만든 법을 피해간 죽어 마땅한 범죄자들. 이탕은 반대를 한다. 순수한 성의이자 절대적 정의. 이번 생은 주관식이 아니라 객관식이니까 어쩌면 모든 게 내 선택이었는지 모른다. 답이 없다고